사람 보이세요? 저는 개인적으로 고향이 이쪽이라서 전주에 오게 돼서 너무 기분이 좋고, 비가 좀 많이 더 안 왔더라면 많은 사람들이 있었을 텐데, 그래도 여러분들이 비가 오기도 불구하고 이렇게 함께 해주셔서 너무 감사하고, 코로나에도 불구하고 이렇게 대면 공연 만들어주신 국내 무형유산원 여러분께 진심으로 관계자님께 감사드립니다. 감사합니다. 저희 멤버 중에 가운데서 쉬고 있는 악기가 국악기예요. 무슨 악기인지 혹시 아세요? 저희 양금이라는 악기예요. 네, 되게 빠른 속도로 연타하면서 되게 빨리 치고 있거든요. 저희 양금 연주자 윤은하 씨입니다. 저기 저랑 멀리서 눈을 교환하면서 항상 리듬을 책임져주는 저희 팀 베이시스트 한민희 분입니다. 저는 이 팀에서 멘트와 긴 머리와 행정적 업무와 이것저것 모든 걸 맡고 있는 퍼커션 장도혁입니다. 여러분, 저희 공연 끝나도 되게 좋은 무대 많이 남아있으니까 비가 오면 그래서 조금 참으시고 즐거운 무대 즐겨주시고 다른 아티스트들한테도 환호 많이 해주시고요. 저희 동양 고주파였고 나머지 두 곡 틈과 혼 연달아 들려드리고 물러가도록 하겠습니다. 감사합니다.